Welcome back to our YouTube channel. So in this video, we have to discuss about very important long answer in IP examination. Kirchhoff laws gurinchi chustam and Wheatstone bridge. Ee rendu kalpi it inter TS gaani Andhra Pradesh gaani ekkadaina gaani long answer chayistundi. Damn sure question, gunshot question antam dinne. Okay, now see. Before that, first you have to discuss about Kirchhoff laws. Kirchhoff laws. In that, Kirchhoff. In that, Kirchhoff's laws. Okay. The Kirchhoff law. Kirchhoff was a scientist. Two laws were derived from him. Introduced from him. That is called Kirchhoff first law and second law. Okay, now. किर्चाफ किर्चाफ पढ़ना होगा कर्ची पढ़ने को किर्चाफ ला इचला किर्चाफ ला तो इसके गुरुत्व पढ़ना कौशल में नेमान बार तो ना कर्ची पढ़ना बार तो ना सी यार किर्चाफ फर्स्ट ला किर्चाफ फर्स्ट ला किर्चाफ फर्स्ट ला है फर्स्ट यू नो जंक्शन आर डेंगो देर ऑन मोड जंक्शन जंक्शन आर सी यार कंडक्टर What is that? Conductor. This conductor carrying current I1. దీంట్లో ఎంత కరెంట్ పోతుంది? I1 అనే కరెంట్ పోతుంది. సార్ ఓకే. నెక్స్ట్ దిస్ ఇస్ I2. ఇన్ దిస్ కండక్టర్ క్యారింగ్ కండక్టర్ ఇస్ హౌ మచ్ కరెంట్ ఇస్ హౌ మచ్ I2 అనే కరెంట్ దీంట్లో పోతుంది. అయితే ఒకసారి అబ్జర్వ్ చేయాలి ఈ రెండు వైర్స్ కూడా ఇక్కడ జాయింట్ అయ్యాయి. This is called junction. What is the junction? Amari. Okay, now see here. I3 also carrying some current. This in this conductor. Okay, now see here. I4. Okay, next one is the I5. Yes. This all conductors are meet at a point. See, this is called junction. What is that? Junction. This is junction. Don't confuse that. Okay, now see here. Observe this. Here, current direction is very important. I1 moving towards the junction. Is it right or wrong? Okay. I2 also moving towards the junction. I3 also moving towards the junction. But here, this is a different direction. This I4 current is leaving from the junction, away from the junction. Is it right? And similarly, I5 also. What we can understand in this figure, from this figure, see here. We have a mathematical formula. I1 plus I2 plus I3. One only, okay? That is equal to I4 plus I5 అనుకున్నాం ఓకే అంటే ద సమ్ ఆఫ్ ఎంటరింగ్ టు ద సమ్ ఆఫ్ కరెంట్స్ ఎంటరింగ్ టు ద జంక్షన్ ఉంటుంది ద సమ్ ఆఫ్ కరెంట్స్ వేయగా ఏమేమి ఎంటర్ అవుతున్నాయి ఇక్కడ జంక్షన్ లోకి I1 I2 I3 అంటే I1 I2 I3 ద సమ్ ఆఫ్ కరెంట్స్ ఎంటరింగ్ టు ద జంక్షన్ ఈజ్ ఈక్వల్స్ ద సమ్ ఆఫ్ కరెంట్ లివింగ్ ఫ్రమ్ ద జంక్షన్ అంటే లివింగ్ అంటే బయటకు పోయేది ఏముంది ఇక్కడ I4 and I5. So this is called as what here? Kirchhoff first law. Nevadaale? Kirchhoff first law. This is also another name of Kirchhoff first law. Okay, I want to chat about it. Kirchhoff current law. KCL. What is KCL and what is Kirchhoff current law or other name? Kirchhoff first law. Okay, I want to chat about Kirchhoff loop law. Okay, now let's see here. What is the definition? What is the definition? What is the first law definition? Simple ga, the sum of currents entering to the junction is equals to the sum of current away from the junction. This principle is called, this law is called which? Kirchhoff first law or Kirchhoff current law. So, then you can write action. ఇంకో రకం కూడా చెప్పొచ్చు I1 ప్లస్ I2 ప్లస్ I3 ఈక్వల్ అవుతుంది కోసం అవుతుంది మైనస్ I4
minus sin phi is equal to 0. And then we will say the algebraic sum of currents is equals to the algebraic sum of currents is equals to 0 at junction. Junction dagger emaindi mottham samayam ayipindi 0 ayipindi. It is also another definition of Kirchhoff's first law. Are able to understand everybody? Very very simple definition. Malli cheptunna chudandi, the sum of currents is which current? The algebraic sum of anali em anali, the algebraic sum of currents is equals to 0 ayindi ekkada 0 ayindi at junction. Is it right? ఇంకేం రాయచంటే సమేషన్ ఐ ఈజ్ ఈక్వల్ టు జీరో. సింపుల్ గా రాయాలంటే సమేషన్ ఆర్ సిగ్మా ఐ ఈజ్ ఈక్వల్ వాట్ జీరో. అంటే ఇదంతా ఐ వన్ ప్లస్ ఐ టూ ఐ త్రీ ఇదంతా ఏం రాసుకోవచ్చు మనము? ఏం రాయచ్చు? సమేషన్ ఐ ఈజ్ ఈక్వల్ టు జీరో అని రాయచ్చు. క్లియర్? మరొకసారి చెప్పేసి చూడండి. వన్స్ అగైన్ రిపీట్ దిస్ డెఫినేషన్. ద ఆల్జీబ్రిక్ సమ్ ఆఫ్ కరెంట్స్ ఈజ్ ఈక్వల్స్ టు జీరో. The algebraic sum of currents is equals to what? Then equal to the zero equal to the at which point? At junction. This is known as Kirchhoff's first rule. Kirchhoff's first rule. Leda Kirchhoff's first law or Kirchhoff's current law. KCL, not KCR. KCL. Okay. Okay now. Next we are going to second law. Second law gunchi maatladali. Daniki manam oka battery iskovali. What is the symbol? Resistor. Next idoka resistor. That is R2. Idoka resistor isko R3. Clear? What's our question? What's our concept? Kirchhoff's second law. Kirchhoff's second law maatladalante idi game, it is a battery, it have electromobility force antundi. Nenu em anali? Electromobility force. Next video lo ostadi electromobility force definition of C. This battery is provide a voltage. This voltage is converted to current, right? అంటే ఐ కరెంట్ వచ్చేసింది. దిస్ ఐ కరెంట్ ఈజ్ అక్రాస్ ద రెసిస్టర్. రెసిస్టర్ కి అక్రాస్ అయిపోతుంది, రెసిస్టర్ కూడా కరెంట్ పోతుంది. క్లియర్? అప్పుడు ఏమైతుందంటే ఐఆర్ అనే కరెంట్ వచ్చింది. ఏమొచ్చింది? ఐఆర్. ఒక సింబల్ ఏంటంటే ఇక్కడ నెగటివ్ సింబల్ తీసుకోవాలి. ఏం తీసుకోవాలి? నెగటివ్ సింబల్. ఎందుకు నెగటివ్ సింబల్ అంటే ఇట్ ఈస్ ఎ క్లాక్ వైజ్ డైరెక్షన్. దిస్ కరెంట్ ఈజ్ మూవింగ్ ఇన్ విచ్ డైరెక్షన్? క్లాక్ వైజ్ డైరెక్షన్ లో తీసుకున్నప్పుడు ఏం చేయాలంట? మైనస్ తీసుకోవాలి సింబల్. లేదంటే మనకి ఇక్కడ కరెంట్ ఏ డైరెక్షన్లో ఉందో అదే డైరెక్షన్లో వోల్టేజ్ పోతే దానికి నెగిటివ్ సింబల్ తీసుకోవాలి. అది బండ గుర్తు. ఓకే, ఏ బండ అనగా వచ్చింది. నెక్స్ట్ అప్పుడు ఇక్కడ ఏముంది? ఏముంది అక్కడ? ఎలక్ట్రోమోబిలిటీ ఫోర్స్ మైనస్ IR1. అంటే ఇది నుంచి క్రాస్ అవుతుంది వోల్టేజ్. నెక్స్ట్ ఇటు నుంచి కూడా వోల్టేజ్, ఇది కూడా ఏ డైరెక్షన్లో ఉంది? ఇట్ ఇస్ ఎ క్లాక్ వైజ్ డైరెక్షన్. అప్పుడు ఐ అయిన కరెంట్ ఎట్లా కన్వర్ట్ అవుతుంది? దిస్ ఐ కరెంట్ ఈస్ పాసింగ్ త్రూ ద ఓవర్ క్రాస్ ద R2. అంటే IR2 అయింది. ఏమైంది? IR2 అయింది. సిమిలర్లీ మళ్ళీ చూడండి ఒకసారి డైరెక్షన్. ఈ డైరెక్షన్లో అవుతుంది అదే కరెంట్. అప్పుడు ఏం తీసుకోవాలి సింబల్? టేక్ విచ్ సింబల్? నెగటివ్ సింబల్. మైనస్ IR3 ఈజ్ ఈక్వల్ టు 0 అంట నేను. అంటే ఇక్కడ తెలియాలి ఫ్రమ్ ఓమ్స్ లా, D ఈజ్ ఈక్వల్ టు IR. V ఈజ్ ఈక్వల్ టు IR. అంటే IR ప్లస్ లో ఏముంది? వోల్టేజ్ ఉంది. ఏముంది? వోల్టేజ్ ఉంది. ఇది కూడా వోల్టేజే కదా, ఇది కూడా వోల్టేజే కదా. అంటే the algebraic sum of voltage in any closed loop. This is a closed loop. Closed, what is mean? What is the definition of a closed loop? అంటే ఎక్కడి నుంచి అయితే ఈ సర్క్యూట్ స్టార్ట్ అయిందో, ఏ నుంచి స్టార్ట్ అయింది,
మళ్ళీ ఎక్కడికి ఎండ్ అయింది, ఇక్కడికే ఎండ్ అయింది. దిస్ ఇస్ కాల్డ్ క్లోజ్డ్ లూప్ అంటే క్లోజ్డ్ లూప్. సో వాట్ ఇస్ అవర్ డెఫినేషన్? ద ఆల్జీబ్రిక్ సమ్ ఆఫ్ పొటెన్షియల్ డిఫరెన్స్ ఈజ్ ఈక్వల్స్ టు జీరో ఇన్ ఎనీ క్లోజ్డ్ లూప్. దిస్ ఇస్ సెడ్ టు బి కిర్చాఫ్ సెకండ్ లా. కిర్చాఫ్ సెకండ్ లా ఆర్ అదర్ నేమ్ ఆఫ్ దిస్ ప్రిన్సిపల్ కిర్చాఫ్ వోల్టేజ్ లా. కిర్చాఫ్ వోల్టేజ్ లా అంటే దేని గురించి మాట్లాడుతున్నాం ఇక్కడ? వోల్టేజ్ గురించి మాట్లాడుతున్నాం కాబట్టి దీన్ని వోల్టేజ్ లా అంటాం. ఫస్ట్ బిఫోర్ కిర్చాఫ్ ఫస్ట్ లా దేని గురించి డిస్కస్ చేసినాం అక్కడ? కరెంట్ గురించి డిస్కస్ చేసినాం కాబట్టి దాన్ని కిర్చాఫ్ కరెంట్ లా అంటాం. ఇక్కడ కిర్చాఫ్ వోల్టేజ్ లా. మరొకసారి డెఫినేషన్ చూడండి. ద ఆల్జీబ్రిక్ సమ్ ఆఫ్ పొటెన్షియల్ డిఫరెన్స్. ద ఆల్జీబ్రిక్ సమ్ ఆఫ్ పొటెన్షియల్ డిఫరెన్స్ ఈజ్ ఈక్వల్స్ టు వాట్? ఈక్వల్స్ టు జీరో. ఎక్కడ? ఇన్ ఎనీ లూప్. విచ్ లూప్? క్లోజ్డ్ లూప్. ఇదంతా దీన్ని ఏమంటామంటే క్లోజ్డ్ లూప్ అనమాట. సో దిస్ ఇస్ సెడ్ టు బి కిర్చాఫ్ సెకండ్ లా. ఆర్ అదర్ నేమ్ ఆఫ్ కిర్చాఫ్ సెకండ్ లా ఇస్ కిర్చాఫ్ వోల్టేజ్ లా. ఏమనాలి? కిర్చాఫ్ వోల్టేజ్ లా. ఇంకో పేరు ఏంటిది? కిర్చాఫ్ సెకండ్ లా. ఈ రెండు లాస్ యూజ్ చేసి మనం ఒక లాంగ్ ఆన్సర్ మనం డెరివ్ చేస్తాం ఇప్పుడు. నో సియర్. ఇక్కడ ఇంకొక డౌట్ రావాలి మీకు. కరెంట్ అంటే వోల్టేజ్ క్లాక్ వైజ్ డైరెక్షన్లో తీసుకున్నప్పుడు ఏం చేసినాం ఇక్కడ? మైనస్ తీసుకున్నాం. తీసుకున్నాం మైనస్. ఇప్పుడు ఇదే కరెంట్ ఇట్లా పోతుంది అనుకో, యాంటీ క్లాక్ వైజ్ డైరెక్షన్. ఏంటంట? యాంటీ క్లాక్ వైజ్ డైరెక్షన్ అయినప్పుడు వోల్టేజ్ సింబల్ ఏం తీసుకోవాలి? పాజిటివ్ తీసుకోవాలి. ఏం తీసుకోవాలంట? పాజిటివ్ తీసుకోవాలి. రివర్స్ పోతే క్లాక్ వైజ్ డైరెక్షన్లో పోతే అప్పుడు ఏం తీసుకోవాలి? మైనస్ తీసుకోవాలి. దట్ ఇస్ ద రూల్. దీన్ని సైన్ కన్వెన్షన్ అంటాం. ఏమనాలి? సైన్ కన్వెన్షన్. ఇట్ ఇస్ ఎ బేసిక్. ఈ బేసిక్ మనకు రావాలి. పాజిటివ్ అంటే క్లాక్ వైజ్ డైరెక్షన్లో పోయినప్పుడేమో వోల్టేజ్ నెగిటివ్ తీసుకోవాలి. యాంటీ క్లాక్ వైజ్ డైరెక్షన్ పోయినప్పుడు నెగిటివ్ ఏం తీసుకోవాలి? పాజిటివ్ తీసుకోవాలి సింబల్. ఓకేనా? నౌ ఇప్పుడు మనకి ఇందాక సినిమా పేర్లు పడ్డాయి, ఇప్పుడు సినిమా స్టార్ట్ అవుతుంది. ఏం సినిమా చూడు? Like.